자, 오늘 여기 또 안 달리니까 안 춥네. 아우 추워 대지는 줄 알았어 정말. 너무 추워. 유튜브잖아. 자, 유튜브 2020년 마지막 추워. 좋아 좋아. 갖고 왔습니다. 아. 출발하자 그러면 아마 엄청 세. 너무한 거요. 원래요 일로 나와야 재밌는데 이렇게 넘어와야 더 재밌는 길인데 반대로 와버렸네. 오다 보니까. 여기가 일로 오라는데? 그니까 근데 원래 이렇게 넘어와야 훨씬 재밌는 길이거든. 내려갈 때 재밌어야 되겠다. 형은 부하 탈 때보다 이게 훨씬 더 안정감이 있는데. 얘가 근데 운전하기가 편하네. 훨씬 그래. 운전 봐도. 운전하기가 편해. 얘가.
이게 부하가 형 이게 너무 일자바로 해서 네. 더 힘들었나 봐. 이제 나 약간은 올라온 게 형이 예. 형 그러면은 저거 뭐야 투어링 타면 훨씬 편한데. 그러겠네. 기가 막히다, 기가 막혀. 여기 사람도 많이 오더라고. 예. 형 여기 유명한데 어떻게 알았어요? 여기? 유튜브에도 많고 아이들도 바이크 타는 사람이 많이 왔더라고. 꼬마 연못입니다. 너무 맛있는 데 왔어요. 라면.
수제비 안 갖다. 이제 나머지로 시골로 들어오는 거니까. 야, 우리 동네에서 만든 거야? 이게 구민하면서 아니야, 이게 안 된다. 형! 조금 빨리 가자. 너무 힘들었어 오늘.